তুমি আমারে বিয়া করতে আছলা না, হিসাবে রাজি অইলা এখানে। তোর টেকা দেখি আমি তোরে বিয়া করছি, আর নাইলে তোর মতো বুড়ারে কে বিয়া করতো? ও আল্লাহ গো, অখন কিতা আমার টেকা কমি গেছে না তোমারে খরচ করতে দিলাম না? আমার চেক বই তো তোমার গেছে। না, এখন আমার পুরান প্রেম জাগিয়া উঠছে, আমার এখন আর টেকার দরকার নাই। এরে হুনো, অখন তোমার বিয়া অই গেছে, ইতা পারে না, অতীত ভুলি যাও। আও, আমারে চাইরটা ভাত দেও। তোর খানি গিয়া তুই খা গিয়া, যা, যা। বুঝলাম না, সুলতান আয় না কেনে? আচ্ছা। আই যাউক সুলতান, বাদে তোর খবর অইবো। তোমারও পিরিতে বন্ধু রে বন্ধু, কি হবে না জানি। তুমি আমায় করবা হে নাকি মিছা কলঙ্কিনী, বন্ধু রে বন্ধু, কি হবে না জানি। তোমারও পিরিতে বন্ধু রে বন্ধু, কি হবে না জানি। তুমি আমায় করবা হে নাকি মিছা কলঙ্কিনী, বন্ধু রে বন্ধু, কি হবে না জানি। যেদিন হইতে তোমার প্রেমে রে বন্ধু সপেছি পরানি, সেই দিন হইতে বারণ হয় না দুই নয়নের পানি, বন্ধু রে বন্ধু, কি হবে না জানি। তুমি খালি মত বদলাইও না রে বা শফিকুল ভাই, তোমারে আমি বাড়ি। শফিকুল ভাই, আওছইন দেখি, আওছইন। কিতা বা সুলতান ভাই, মন উন খারাপ না কিতা? ইনো একলা কিতা করো? না রে ভাই, কিচ্ছু নাই, এমনেউ মনটা বালা নাই। কেনে বা সুলতান ভাই, বুসরার লগে কিতা দরবার উরবার অইছে নি? না গিয়া খবর কইতাম, মনো আইতো। না রে রমজান আলী, আজ বুঝরাম অতদিন যা করছি ভুল করছি। এখন বুঝতায় কেনে বা? তোমারে কিতা আমরা বুঝাইতে কম বুঝাইছি নি? এ সময় কটাই মিয়ার বাড়ি ছাড়লায় না। ঠিকউ কইছত রে ভাই, কটাই চাচায় আমার চউখ খুলিয়া দিলাইছইন। আসলে আমি কটাই চাচার লগে অবিচার করছি, বুসরায়ও অবিচার করের। ও সুলতান ভাই, তোমার মুখে ইতা মাত হুনিয়া তো অবাক লাগের বা। হাছাউ কিতা তুমি কটাই চাচার বউর লগ ছাড়ি দিছো নি? তুই আমারে অত বাদ মনো করস নি বে রমজান আলী? আসলে অতদিন আমি যেতা করছি, জিদে করছি। আজ ভাবরাম যে জিদ করিয়া একটা সংসার নষ্ট করিলিরাম আমি। সুলতান ভাই, তুমি যে তোমার ভুল বুঝতে পারছো, ওটাই অনেক বেশি।